จังหวัดเจียงใหม่ ก็มาเข้าสู่รายก๋านบริหารเวลา นำเอากำอู้กำจ๋าเนาะ มาอู้มาจ๋าเป๋นกู่เป๋นกีมกับป้อแม่ปี้น้องศรัทธานาบุญ บ่ใจ้ว่ามาสั่งมาสอนเน่อ ศรัทธามาปบมาปะกั๋นแก้ง่อมแก้เหงาไปเนาะ รายก๋านสดๆ เนาะ บ่ใจ้ว่า โอ้ กิ๋นก็กิ๋นกับเปิ้น ตุ้ยก็ตุ้ยกับเปิ้น จะมาอดหลักอยู่อี้นะ บ่ใจ้เน่อ บ่อาจเอื้อมนะ ความฮู้เฮาน้อย คนตี้เปิ้นฟังเนี่ย โอ้ จบปริญญาก้ามหยังก็หลากหลาย แต่ว่าเฮามาอู้มาจ๋ากั๋นเนี่ยกั๋นเนาะ เอาอันนั้นอันนี้มาเสนอแนะ มาอู้มาจ๋ากั๋นไปศรัทธา รายก๋านสาระธรรมยามแลง ซึ่งก็จะมาวันนี้แถมแลงนึ่ง วันพุธวันเสาร์เนี่ยบ่ได้มาเน่อ จะมีก้าต๋อนเจ๊านะ วันติ๊ดนี่ลูกสะหลำโต ลูกสะหลำหมายความว่า วันปุธก็ได้มาเอ๊ะ วันพฤหัสวันศุกร์มาสามแลงอะเนาะ มาสามแลง แลงละ 2 จั่วโมง 2 จั่วโมง ตุ๊ลุงก็ต้องทำก๋านบ้านค้นคว้าหาอันนั้นอันนี้มาเอ๊ะเนาะ กำอู้กำจ๋าซ้ำเติมมันก็ตึกมืดตึกมันก็นะ มันโป่งใส เรียกว่ามันบ่ไหลอะ เอ๊ะนะ สมมุติว่ากำมันตึกกำมันบ่ไหลนะ เออ ก็เกียมไว้นะ กำบ่าเก่าพ่องก้า กำนิทานพ่องก้า อย่างปี้นานปึ้งเนาะ สารภี เปิ้นบอกว่า เอานิทานมาเล่าพ่องตุ๊ลุง ก็มันก็หลากหลายเนาะ นิทานวันนี้ก็มีนะ นิทานนะ นิทานนะ แล้วก็กำบ่าเก่าพ่องนี่ ก็เอี้ยเนาะ มาอู้มาจ๋ากั๋น พบปะกับปี้น้องศรัทธาญาติโยม ก่อนอื่นนั้นก็ขอบคุณตางสถานีตี้เปิ้นมีบุญคุณบุญหูแก่หมู่เฮาเจ้าข้าตังหลายกั๋นเน่อ ศรัทธาเน่อ ก็มีสถานีวิทยุเปื้อก๋านศึกษาแม่ข่ายหลักใหญ่เฮาก็เปื้อพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ นี่ อันนี้วัดฝายหินเน่อ วัดฝายหินตั้งมั่นอยู่นี่แล้ว อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรม อาจ๋ารย์ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ นะ อาจ๋ารย์พระครูเปิ้นก็บริหารจัดก๋านเนาะ แบ่งบ่ายน้ำธรรมคำสอนครูบาอาจ๋ารย์ ลิงก์สัญญาณไปหื้อศรัทธาได้ฟัง สำหรับ 104.50 นี่กว้างไปไก๋ ปุตโต แม่แตง แม่ริมก็ได้ยินว่ะนะ โพดไปข้าม ข้ามดอยนาแก้วไปตวย ข้ามดอยขุนตาลไปบ้านโป่งดอน แม่จ๋านฟ้อง โป่งดอนเขาปู้นนะ แม่สายพิณ ตงสานครับ เอาดู เออ โพดแผวลำปาง โพดแผวในแผวเบามันไก๋ คืนเปิ้นไปไก๋ อยู่บนดอยหื้อหน่อยนะ อันนี้ก็ต้องขอบคุณตวยเนาะ ศรัทธาตี้เปิ้นลิงก์สัญญาณไป เฮาก็ได้ฟังกั๋น กำได้ฟังก็เขตอะ ศรัทธาโทรกั๋นมาโลๆ เน่อ กันว่าบ่ได้ฟังบ่ได้ยินนี่นะ โทรไปหาอาจ๋ารย์พระครูอภิวัฒนวิกรมปู้นโลๆ นี่ มันก็หลายสาเหตุเน่อ ศรัทธาตี้มันบ่ได้ยินบ่ได้ออกนะ แม่หลวงก็ถ้าฟังกับวิทยุนั่นนี่ มันมีหลายอย่างสาเหตุ มันสะเติกก็อินเทอร์เน็ตบ่ดีก้า อ่อนก้า อะ มันก็มีสาเหตุมัน ไฟฟ้าดับก้า ฝนตก ฟ้าแพะ ฟ้าผ่าก้าเนี่ย มันมีหลากหลายโลด ช่วงนี้เนี่ย ยามอี้ต้องทำใจ๋อะนะ ศรัทธา ถ้าว่าวิทยุดักนี่นะ คนเดือดร้อน คนตี้เปิ้นคุมนั่นนะ ศรัทธา อย่างอาจ๋ารย์พระครูวิสุวัฒน์เนี่ย เปิ้นก็โต้ เปิ้นก็พยายามแก้ไขดู เปิ้นยังฮ้อนใจ๋เลยเฮากั๋นเนาะ เฮาถ้าฟังอย่างเดียว เปิ้นปะโต บริหารแป๋งหั้นแป๋งนี่ทำไมอะนะ และสถานีของคณะสงฆ์อำเภอฝางเน่อ โดยมีเมตตาบารมีธรรมหลวงปอพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝางเน่อ FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ตี้วัดพระบาทอุดม นาบ่อสาวา สำนักวิปัสสนา โดยมีตุ๊ปีเจริญ โชติธัมโม เนาะ เปิ้นก็ลิงก์สัญญาณไป ก็จะไปลืมกั๋นเน่อ ศรัทธาเน่อ โอ้ เฮาจะได้ไป เฮาดู ตุ๊ลุงก็ประกาศตึงวันตึงวัน ว่าบ่ไปฟ้าวประกาศหยัง ตุ๊ลุงก็จะเถิงติ๊ดหน้านี่แล้วเนี่ยเนาะ อันเวยนะ วันเวลา โต้ เฮาประกาศไปตึงวันตึงวัน ใก้มาติ๊กๆ แล้วนี่ ตี้เฮาจะได้ไปธรรมสัญจรน่ะเนาะ ธรรมสัญจรมันจะมีก้าศรัทธาตางเฮานะ มันจะมีสาธุเจ้าก้าตางเฮา ต ตังเวงป่าเป่าก็จะมา ในเมืองก็จะไป อย่างอาจ๋ารย์พระครูใบฎีกาประเสริฐ ปัสสันโน เขาเนี่ย เปิ้นก็จะไปตังดอยสุเตป นี่ ตังตุ๊เจ้าตังในเมือง อ้ายโหน่ง อภิญญาเขาเนี่ย นักร้อง เปิ้นก็จะไปนะ หลายหลายต๋น หลายหลายคนตี้คุณ แม่บุญโดนก็จะไปฟ้อนดาบเน่อ แม่บุญโดนเน่อ ตี้ลานหากว้างแล้ว โอ้โธ่ กี่สายต๋าลงเหลือ เปิ้นจะจ่องผ่อไปใต้ก๋านศิลปะวัฒนธรรมก๋านฟ้อนดาบของแม่บุญโดนเน่อ สารภีนะ ไปเน่อ แม่บุญโดนเน่อ ใผมีวัฒนธรรมอันใดจะไปฟ้อน จะไปโชว์ก็เอา ไปกั๋นเจ้าๆ หื้อหน่อย ไปพบปะกั๋น เปิ้นเรียกว่าครอบครัวใหญ่เฮานะ ครอบครัวก๋านฟังเตสน์ฟังธรรมนะ อย่างครอบครัว มก. อะกะ แล้วก็สถานีนะ ไปปะกั๋นเน่อ 12 กันยานะ ไปปะกั๋นตี้วัดหน้าวัดพระบาทอุดมนะ บ่อสาวา ตังป้อน้อยบุญปันเนี่ย เปิ้นเกียมจะตุ่มไข่เล้งว่ะ แม่ปานีเขา แม่จงดีก็จะเอาซาลาเปา ป้อเล็กณรงค์ก็จะหลิ้นคุ้มๆ ว่ะ อันไอ้หงส์ยนต์ก็นะ แต้มแต้มหมดเน่อ ว่าหลิ้นกั๋นได้เน่อ ศรัทธาเน่อ บ่ใจ้ว่าไปอุ่นใจ๋กิ๋นอั้นแหละ ไปม่วนกั๋นเนาะ ไปแจกของตวยนะ ศรัทธาเน่อ ไปจับสลากตวย โจกใผหมานมันเน่อ ได้วิทยุเฮอะนะ สถานีวิทยุแถมนี่ก็จะไปลืมเน่อ 106.25 อันนี้มนต์เสียงธรรมจากแม่แจ่มเน่อ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เฮาเน่อ เจ้าคณะอำเภอแม่แจ่ม เจ้าอาวาสวัดบุปผาราม ตำบลช่างเคิ่ง แล้วก็ขอบคุณตุ๊ปี้อุทัยตวยเนาะ ตุ๊ปี้อุทัยเปิ้นก็เกี่ยวสัญญาณไป แล้วตี้ลืมบ่ได้แถมสถานีเสียงดังมาตังเฮาได้ยินหมดอะนะ แถวละปูน 89.50 บ้านทุ่งเรดิโอนะ ซึ่งก็ตั้งอยู่ตี้บ้านป่าสัก ตำบลบ้านก๋าง อำเภอสันป่าตอง ของป้ออุดม แม่เทียมวรรณ พุทธวงศ์ ขอบคุณเน่อ ป้อดมเน่อ เปิ้นถวายจั่วโมงนึ่งนะ ถวายจั่วโมง แล้วอี่แม่เปิ้นโทร เปิ้นโชงนั้น แต่ต้านแต่จุดบอดเนาะ อัน อี่แม่ได้ยินกากำก่อนนั้นนะ ไอ้เนาะ กะเดี่ยวมันหมดจั่วโมงนั้นนะ โซ่ ก็เปิ้นปิด เปิ้นหมดจั่วโมงของป้อดมเนาะ แต่หันไปเนี่ยมันได้ยินแล้วตุ๊ อันนี้ อินดูไอ้แต๊ แล้วก็สถานีวิทยุ อันนี้เน่อ ห้วยตองสักเฮานี่กา วัดห้วยตองสัก ตำบลโขงเปา อำเภอจอมตอง 98.75 เน่อ คลื่นธรรมะเพื่อชุมชน โดยเมตตาบารมีธรรมท่านพระครูวาปีวรมานิตเจ้าอาวาส และท่านชวลิต ชยวังโส นะ เปิ้นก็เกี่ยวสัญญาณไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยมตังหลายเอ๋ย ก็ฟังกั๋นไปเนาะ ฟังกั๋นไป อันนี้ก็เอิ้นเอ่ยไปตังสถานีเป๋นตี้เรียบร้อย ขอขอบคุณเน่อ ตังเจ้าหน้าตี้ ตี้เปิ้นได้เกาะเกี่ยวสัญญาณไปฟังกั๋นไปนะ ก็หลากหลาย ฟังตุ๊นนั้นหน่อย ฟังตุ๊นนี้หน่อย ก็หลากหลายนะ ก็ไปคนแบบคนแนว อย่างตุ๊ลุงเนี่ยเก็บหั้นใส่หั้นนะ มันมีหยังเป๋นตี้ว่า จัดชวนติดต๋ามอะ มีหยังแต่ชวนติดต๋ามก็คือ แล้วไปวันๆ นี่แหละเนาะ คันถ้าเป๋นคนฮับจ้างก็บ่ใจ้รายเดือนนะ ฮับจ้างกิ๋นเป๋นรายวันเนาะ อู้ง่ายๆ ป๊นไปเป๋นวันเป๋นวันอะ กั๋นแล้วตังเบิดก็ 5 โมงแล้วเนาะ แล้วไปวันนึ่งเอง เดือนหน้าก็เซาะหาแถมแม่เนาะ พูกนี้วันเสาร์เน่อ ศรัทธาเน่อ วันนี้วันศุกร์เอาเหล้า เสาร์ก็เอาหน่วย พูกนี้เฮาก็มีกิจกรรมเนาะ ศรัทธาเนาะ กิจกรรมก็เป๋นกึ่งจั่วโมงแล้ว ตุ๊ลุงก็จะทำก๋านบ้าน เอาอันนั้นอันนี้มาอู้มาจ๋าแถม แล้วก็วันพูกนี้เฮาจะมีก๋านไหว้พระฮับศีล โยงข้าวบาตร โยงข้าวพระเจ้า สุมาข้าวภิกขาหารเนี่ยนะ ดีบ่ดีก็จะเอาสวดหยังมาแถมอีกอะเนาะ สวดกุณโลมกุณโลงก้าอีกอะ อันนั้นก็ตื่นเจ๊ามาก็ฟังกั๋นแถม ศรัทธาญาติโยมตังหลาย ตุ๊ลุงตึงไปไหนอะนี่ จูเก้าก้างนอนหื้อเนี่ย อดเอา แถมเจ๊าเดียวบ่ได้ พูกเนาะ เพราะฉะนั้นก็เซาะค้นคว้าหั้นน้อยนี่น้อยก็เอามาอู้มาจ๋ากั๋นเนี่ยเนาะ ศรัทธาเนาะ ก็แล้วกั๋นไปเป๋นวันเป๋นวันไป อันนี้ก็เอาอันนี้มาไหว้หน่อยเน่อ ศรัทธาเน่อ นี่ อันนี้จดอ้ำเจ้านี่นะ จดเอาของใผ ของใผเนี่ย โอ้ ยายจันทร์ ยายจันทร์ คุณยายจันทร์ คุณยายจันทร์นี่ก็เรือนใส เปิ้นอยู่ปุ้น เวงต้ากาน อันนี้ของสะเบงเน่อ อ่ะ เปิ้นก็กิ๋นตานตี้ไหน เปิ้นก็ไป เปิ้นมีอันของดีเฝ้าบ้านได้นะ โต 95 แล้วดู แม่เปิ้นนะ ยังเฝ้าบ้านได้อยู่ เตียวได้ไปเป๋น โอ้ย อันนี้ของดีเปิ้นเน่อ เฝ้าบ้านเฝ้าจองได้ แล้วก็อันนี้เปิ้นว่าคุณหมอจีนนี่นะ หมอจาวจีนเปิ้นได้กล่าวไว้ว่า ยาตี้ดีตี้สุดของเฮานี่นะ ศรัทธาญาติโยมตังหลาย ยาตี้ดีตี้สุดในก๋านป้องกั๋นโรคภัยไข้เจ็บนะ คือก๋านเดินทาง ก๋านเดินทาง ก๋านเตียวเนี่ย ศรัทธาญาติโยม เตียวได้ออกก๋ำลังก๋ายเนาะ แต่ก่อนตุ๊ลุงไปหันคนเฒ่า คนเฒ่านั้นนี่เปิ้นคนฮ่างน้อยเนาะ คนฮ่างน้อย แล้วก็เฒ่าแล้วนะ เปิ้นเลี้ยงงัวซะนะ เตียวตึงวันน่ะ แต่คนเฒ่าคนนึ่งก็อยู่ข้างวัดหั้นน่ะ อายุเต้าเดียวกั๋นแล้วตุ้ยวะ โอ้ แล้วเปิ้นเอิ้นหากั๋นนะ กูเนี่ย เปิ้นอู้สุมาเนี่ยบ้านนอกเนาะ กูนี่ใค่อย่างมึงนะไอ้เฮ้ย กูนี่ไปไหนก็บ่ลุกตุ้ยเฮ้ยเนี่ย มึงนี่ไปเลี้ยงงัวแผวปู๊นน่ะ ห้วยห้าห้วยหกปู๊นน่ะ ไอ้ดู เพราะว่าก๋านเตียวนี่มันเป๋นก๋านออกก๋ำลังก๋ายโดย เตียวงัว งัวมันจะอย่างควายซะนะ แต่รูปร่างลักษณะมันมีเขาเหมือนกั๋น แต่ว่างัวนี่มันจะเตียว เตียวติ๊กๆ อะ มันเถิงจุดมันกิ๋นหญ้ามันแต่ละอย่างเนี่ย ควายมันกิ๋นเลาะตางไปโดย มันอยู่ไหนเล็กไหนมันก็อยู่หั้นน่ะ ควายนี่มันอดนะ มันอดฮ้อน มันอยู่ใก้น้ำ แต่งัวนี่มันอดฮ้อนนะ แม่อุ๊ยคนนี้เปิ้นก็บอกว่า กูนี่มันชอบเตียวไอ้เฮ้ย ก๋านเตียวนี่แหละเปิ้นเป๋นคนแอ่วบางฮ่างน้อย ไปไหนก็หอด ขึ้นดอยปิ้นหมอนปิ้นหมอนวะ เนี่ย แข้งขาหัวเข่าเปิ้นดี แล้วก็แม่อุ๊ยคนนึ่งเสี่ยวเดียวกั๋นแต๊ๆ เนี่ย ไปไหนก็โกงโกะโกงโกะอยู่เนี่ย มันอี้ลูก ออกก๋ำลังนะลูกเน่อ ออกก๋ำลัง ก๋านเดินตางเนี่ยเปิ้นเรียกว่า ยาตี้ดีตี้สุด ก๋านป้องกั๋นโรคภัยไข้เจ็บเนี่ยก็คือก๋านเดินทางเนี่ย ตุ๊ลุงก็เดินมาก่อนละ ลุงไปตางลุ่มปู๊น เตียวขึ้นดอยนาคมา ปู๊ดโต ขาอย่างจะบะเน่อ มันสูงเหมือนกั๋นนะ 256 สี่นะ ขึ้นดอยนาคนี่นะ ตี้วัดพระธาตุดอยน้อย เถิงตุ๊ลุงก็บ่เถิงลุ่มสักกำ ละอ่อนมันอยู่หั้นกั๋นนักอะ ดีอายเขา เตียวมา ว่าเฮ้ย มันจะเถิงเด้อ 1,300 ได้สักสองโสนเนาะ แล้วก็เตียวขึ้นมาอีกกำ เอาหมาไปเป๋นหมู่แหละ มันหกโตย อันนี้ก๋านเดินทางนะลูกเน่อ แล้วก็อายุวัฒนะ คืออายุวัฒนะนี่ก็คืออายุยืนน่ะ ตี้ดีตี้สุดก็คือก๋านหัวเราะว่าละลูก ใค่หัวเราะ ใค่หัวติ๊กๆ เต๊อะนะ คนเฮานี่ถ้าว่าใค่หัวนะ เปิ้นเรียกว่ากายกรรม มันออกตางวจีกรรม ใค่หัว คะ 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 นะ มันจะว่าใค่หัว หันวันค่ำเนี่ย ปะโต สูงส้นปุ๊กอะ สูงส้นปุ๊กเลยอะ ก็คือว่าเปิ้นหื้อมันดักกึกมึกลำไปอะนะ เซาะหาเรื่องตี้มันขำขัน ใค่หัว หัวเราะไป คนเฮาตี้มันใค่หัวก้ายิ้มก้า หมายความว่าภายในจิตใจ๋ของเปิ้นนี่ บ่เขตนะ มันเขต แล้วคนเขตอะ ผ่อแล้วมาตึงหน้ายุ่งหน้ายี่แล้ว ปุดโธ่ ผ่ออย่างงัวโศกนี่ อันนี้ก็ใค่หัวนะ หัวเราะนะ เป๋นยาอายุวัฒนะตี้ดีตี้สุดคือก๋านหัวเราะ ต่อไปศรัทธา ก๋านเสริมความงาม นี่ ก๋านเสริมความงามหื้อมีรูปสวย รูปงาม รูปหล่ออย่างนี้นะ ก๋านเสริมความงามตี้ดีตี้สุดคือก๋านนอนหลับ พวกเฮาอย่าหลับถ้าผักกาดตอนเนาะ เปิ้นว่าอันนี้ ก๋านเสริมความงามตี้ดีตี้สุดคือก๋านนอนหลับนะ พวกเดียวหลิ้นใจ๊ผักกาดตอนเนาะ หลับเน่อโลงเน่อ อันใค่หลับก็หลับเมื่อค่ำยามคืนนะ ก็มันนอนบ่หลับอะตั๋วเอ้ยเนี่ย อี่แม่นี่นอนตึงบ่หลับหอไอ้เนี่ย มันก็มีเป๋นคืนนะศรัทธา มีนะ ตุ๊ลุงเนี่ยนะศรัทธา ซ้ำคืนเนี่ยนะ นอนหลับสักหยิบเลยก็มีอะ เจอ มีนะ เดี๋ยวจะจัดรายก๋านเนี่ยกะ มันกังวลจะหื้อหมดเนาะ มันมีอันคืน ตึงหลับสักหยิบเลยหอ แต่บ่เป๋นหยังนะ แต่ว่าอันเป๋นหยัง เพราะว่าเฮามันจะว่าไปทำงาน ไปขับรถขับลาเนี่ย มันจะว่าอันเนาะ ก๋านขับรถขับลานี่มันได้นะ เฮางงมันวูบนะ มันจะวูบเนาะ ไปทำงานกับเครื่องจักรกับหยังเอ็มได้แหละ อันนั้นเปิ้นว่า ยาตี้กิ๋นแล้วเนาะ เป๋นยากิ๋นแล้วอาจจะง่วง ห้ามทำงานกับเครื่องจักร เปิ้นตึงบอกดอก ข้างซองนะ การกิ๋นแล้วมันจะง่วงเนี่ย ตุ๊ลุงอันก่อนนะ เป๋นตุ๊ใหม่ ไปเข้ากำป่าแฮวอะ อันซ้ำมันขี้กั๋วเนาะ มันเป๋นตุ๊ใหม่ลง กิ๋นยานอนหลับนี่นะ ศรัทธา เฮาไปขอเปิ้นมาดอก กิ๋นเม็ดนึ่งก็มึนซึ่งลึง โอ้ ก็เปิ้นบ่ดักอะ เปิ้นกิ๋นน้ำเม็ดก็ดักวิด ก็ยังบินเนี่ยเด้อ ต๋าเป่งลึง กิ๋นน้ำเม็ดน่ะสามเม็ด โต้ ตุ๊ลุงนี่มัน เพราะว่ามันประสาทมันแข็งเนี่ยนะเนาะ ประสาทแข็ง อันเนี้ยศรัทธาญาติโยมตังหลายเน่อ ยาเสริมความงามตี้ดีตี้สุดเนาะ คือพักผ่อนนอนหลับเน่อโยมเน่อ ก็แต๊กั๋นเนาะ คนเฮานอนหลับอะ มันหลับอิ่มโด พักผ่อนสายต๋านะ คนเฮาบ่ได้หลับเนี่ย ปวดหูต๋าแดงปึ้งลึงนี่ อย่างต๋างูเป่า อันได้หลับไปก็ดีอะเนาะ อย่างตุ๊ลุงนี่ได้หลับไว้นะ เอายีบไปหน่อยก็ดีอันนี้เนาะ มันจะเอายีบไปก่า ตุ๊ลุงเฝ้าเสา เฝ้าวิทยุก็เทปหมดก่า โอ้ ครูบา เอาเทปครูบาอินทร์ใส่ดู แต่ดักไว้สะดือหมดนะ สะดุ้งตื่น โห กระด้างเกิ๊กเดิ๊กนี่เนาะ ดักซะ ฟ้าวมาเปิดเทปของอาจ๋ารย์พยอม กัลยาโน สมัยเปิ้นเป๋นหนุ่มอยู่นะเนาะ เปิดออกนะ เอ้า เปิ้นอบรมนักเรียน ก็เดี๋ยวก็จะได้เปิดต่ออยู่ จบรายก๋านตุ๊ลุงอะ ปู๊นอะ 18 นาฬิกาน่ะ ตัดสัญญาณไปตังลุ่มเนาะ เฝ้าเสา เฝ้าเสา เอ้า ยาชูกำลัง ยาชูกำลังที่ดีที่สุดก็คือ สุมาเนี่ย การแช่เท้าด้วยน้ำอุ่น แน่ น้ำอุ่นนี่นะ ศรัทธา เอามาอุ่น อุ่นหื้อมันดีนี่ก่ะ เฮาก็สุมาเอาตี๋นเข้าแจ่น้ำอุ่นหั้น เปิ้นว่าเป๋นยาชูกำลังว่ะ แล้วก็เส้นประสาทมันถ้าอยู่โอ่งตี๋นจ๊ะ สุมาเด้อ เนี่ย ปี้หนานตี้เปิ้นอยู่อันแม่ปูคาเหนือ สันก๋ำแปงนะ ละโกกเขาเนี่ยก่ะ กะลาเนี่ย กะลาเนี่ยคือว่ามันเป๋นโกกเป้านะ เอาข่อมๆๆ แล้วก็เอาเป๋นตี้ตางเตียว แล้วแป๋งฮ้าไว้เน่อ เปิ้นก็หื้อยำว่ะเนาะ หลวง ยำไป ยำโกกเป้า แล้วมันจะฮู้สึกว่าดีนี่ ฮู้สึกว่ามันจะดีขึ้นมาอี้นะ อันนี้ก็ได้ก๋านรับรอง ได้ โดยก๋านรับรองนะ ป้อบุญมี ป้อบุญมีไปอยู่เมืองกลาง ขอท่าเด้อลุงเอ้ย ขอท่าเด้อ ป้อลองว่า เออ เจ็บปวดเมื่อยคลายหายหมด ลองก่อนเน่อ ลอง ลองก่อน ป้อบุญมีว่าดีนะ อี้นะ ก็เปิ้นดี เปิ้นไปบอกหื้อจะหื้อเนาะ อ้าว แหมอย่างนึ่งเนาะ แหมอย่างนึ่ง ยาป้องกันโรคกระเพาะอาหารที่ดีที่สุดคือการคลึงท้องอะ เอามือลูบต๊องอะหลวง เฮานี่ลูบตึงวันอะ เอามือลูบ ลูบต๊องเฮาอะ ก็จะหายโรคภัยไข้เจ็บ อันนี้หมอคนชาวจีนเปิ้นเน่อ เปิ้นกล่าวไว้นะ ยาที่ดีที่สุด ยาที่ดีที่สุด การป้องกันโรคภัยไข้เจ็บก็คือการเดินทาง การออกกำลังกายนะ เดินตาง ยาอายุวัฒนะที่ดีที่สุดก็คือการหัวเราะ ยาเสริมความงามที่ดีที่สุดก็คือการนอนหลับ ยาชูกำลังที่ดีที่สุดก็คือการแช่เท้าด้วยน้ำอุ่น ยาป้องกันโรคกระเพาะอาหารที่ดีที่สุดคือการคลึงท้อง นี่ อันนี้เคล็ดลับเล็กๆ น้อยๆ ของคุณยายจันทร์เรือนใสเน่อ อีโด เอามาอู้มาจ๋าศรัทธาญาติโยมหื้อฟัง เอาละ ต๋อนนี้เอานี่ตำกำนึ่งนะ เอานี่ตำกำนึ่งก่อน ศรัทธา วันนี้มีนิทานเนาะ แต่ชั่วโมงตี้สองจ้ะ ชั่วโมงตี้สองก่ะเนาะ เปิ้นว่าใค่หื้อ ปิ๊นเจ้าคุณนายคุณ ใค่หื้อปิ๊นเจ้า หื้อหมั่นเฮียนคุณ ใค่ปิ๊นขุน หื้อหมั่นผ่อ หื้อหมั่นเฝ้าเจ้า เนี่ย ใฝ่เฝ้าเจ้า อันนี้ก็เปิ้นแปลว่าอี้เน่อ ถ้าหากว่าเฮาอยากจะปิ๊นเจ้าคุณนายคุณนี่นะ ศรัทธา ก็จะต้องหมั่นฮ่ำหมั่นเฮียนความวิชาความฮู้ นี่ คันเฮามีความหมั่นฮ่ำหมั่นเฮียน มีวิชาความฮู้ ได้ฮับปริญญาก้ำยาก้าอี้นะ เปิ้นถือว่าเฮาจบนะ เป๋นบัณฑิต บัณฑิตคือความฮู้นะ ความฮู้ แล้วก็ถ้ามีความอุตสาหะบากบั่น บากบั่นหาความฮู้ ความสามารถประดับตนหื้อนักๆ นี่ นี่นะ ใค่หื้อปิ๊นเจ้าคุณนายคุณนี่นะ หาความฮู้ไว้นักๆ เป๋นนักบัณฑิตนักปราชญ์ เมื่อว่าอยากหื้อเป๋นขุนนางนะ ขุนนาง ก็ขอหื้อตั้ง ต้องไปหมั่นเข้าไปเข้าเฝ้าเจ้าโดยความภักดีเนี่ย หื้อเป๋นขุนนางก็หมั่นเข้าเฝ้าเจ้านะ ก่อนสมัยเจ้าแล้วเนาะ แถมบทนึ่งเนี่ยนะ ศรัทธาญาติโยมเอ๋ย เปิ้นก็บอกว่า อันนี้ง่ายๆ เนาะ มีกำแปลเนี่ย คนลักไข่โห คนลักขี้ไห้ เออ คนลักขี้ไห้ คนใบ้ไข่โหอะ เออ คนใบ้บ่ได้อ่านอะ มันนี่ไข่โห ค่ะ อันนี้เป๋นกำว่า คนฉลาดนี่ชอบร้องไห้ คนโง่เขลานี่ชอบหัวเราะ ก็ได้กะมันไข่เสริมความงามกะมันไข่โหอะเนาะ คนหมั่นอยากไล่ มีคนสงสาร คนขี้คร้านแอ่วยาน ใผบ่ชอบหน้าก็แต๊กะเนาะ คนฮักบ่าฮักแฮงเนี่ย ศรัทธาเอ๋ย ก็กั๋นว่าคนฮักบ่าฮักแฮงมันจ้วยเหลือเปิ้น เปิ้นมีก๋านมีงานก็บ่จ้วยเปิ้น งานศพงานสาก็ต๋ามไปเป๋นแขกแฮะเนาะ ไปจ้วยเขาไปกะ ถ้าเฮาปอมีจะมีอยู่ก็ไปฮับสังกะเนาะ ไปอุดหนุนเจ้าภาพ หื้อมีความเสียสละ มานึ่งสู้ไอ้กุนหมุนบ่ได้นะเนาะ กุนหมุนนี่คืออันหมู่ตี้เปิ้นไปจ้วยจุนแล้วนั่นน่ะ คือกิ๋นเหล้าพ่องก้าเนี่ย เปิ้นนึ่งจ้วยเนาะ เอาไปตางสักสองก๋องน่ะ เต้นมอกสองหลังกะเดียวแล้ว แล้วก็ไอ้กุนหมุนทั้งหมดน่ะ อันนี้เปิ้นก็บอกไว้เนี่ย คนอยากไล่ มีคนสงสาร ถ้าว่าคนขี้คร้านแอ่วยาน บ่มีใผชอบหน้า เปิ้นแปลว่า คนตี้ยากจ๋นนะ คนที่ยากจนนั้น หากว่ามีความขยันขันแข็งประพฤติตั๋วอยู่ในกรอบศีลธรรมนี่นะ ก็มีแต่คนตี้ว่าสงสารหยิบยื่นความจ้วยเหลือหื้อนะ แต่ถ้าว่าคนขี้คร้านสันหลังยาวนั้นนะ บ่มีใผชอบเนาะ บ่มีใผหื้อความจ้วยเหลือเลย แต๊กะเนาะ แถมบทนึ่งเปิ้นก็บอกว่า คนมาใหม่อย่าได้ใส่ก๋าน ลูกเมมานอย่าได้ไปก้า คนตี้เปิ้นมาใหม่ๆ อยู่รูปชายคาเฮาใหม่ๆ เนี่ย จะไปฟังใจ๊งานมันเตอ มันฮู้หยังเตอ ขอกั๋นศึกษาไปก่อนนี่นะ แต่คนเมมานนี่ก็อย่าได้ไปก้าไปขายไก๋นะ ก้าขายไล่ลง แถมบทนึ่ง อันนี้ก็ เงินอยู่ในน้ำ คำอยู่ในดิน เอา อันเนี้ยเป๋นปริศนาธรรมเนาะ เงินอยู่ในน้ำ คำอยู่ในดินนี่แปลว่าสัง เป๋นปริศนาธรรมนะ ศรัทธา เงินทองนั้นแม้จะหายากก็จริง เปิ้นว่านะ แต่คนตี้ขยันหมั่นเพียรแล้วนะ นี่ มีความบากบั่น มีความขยันขันแข็ง งานหนักไม่ฆ่าคน ก็จะสามารถหาเงินหาคำได้จากในน้ำ นี่ ในน้ำ ในน้ำมีปลา ในนามีข้าวเนาะ หาเงินหาคำ หาทองคำก็จากตี้ไหน จากในดิน จากในดิน ได้โดยบ่ยาก ก็เพราะว่าบ้านเฮาเนี่ยเปิ้นว่าก็มีอัน ในน้ำก็มีป๋า ในนาก็มีข้าว เพียงแต่เฮามีความขยัน ฮู้จักปลูกพืช ปลูกพืช แล้วก็ฮู้จักเลี้ยงสัตว์ ก็จะเป๋นหนตางตี้จะนำมาซึ่งความร่ำรวยได้ แถมสองบทนะหลวงเนาะ เดี๋ยวสองบทจะเป๋นรายก๋านอื่นแหมกำนี่นะ จะเอานั้นมาว่าแหมกำ มีแถมอย่างนึ่งเปิ้นก็บอกว่า โง่ควายต๋ายละหนังละเขา นี่ โง่ควายต๋ายละหนังละเขา คนเฮาต๋ายละจื่อละเสง เออ แต๊กะเนาะ จะต๋ายละจื่อละเสง คนเฮานี่ถ้าต๋ายไปแล้วนี่ อันใดตี้มันดีนี่เปิ้นเอามาเล่าเนาะ อันตี้มันดีเปิ้นก็เอามาเล่านั่นน่ะนะ คนเฮาบ้านเฮาเมืองเฮาได้ โอ้ย เกิดยามเมื่อฮอดนั้น ลุงอันนั้นเนาะ ก่อนเปิ้นเป๋นป้อโค แหมกิ๋นลำปะโธ่ เอี้ยแน่ มันเล่ามาตังดี ตังดีลอ แหมกิ๋นนี่ปะโธ่ ลาบจี้นี่มันยังมาจับลำเหลือนะ ขุมซ้อนรถอะ เนาะ เออ โอ้ เกิดยามเมื่อฮอด อันมันแหมกิ๋นนะเนี่ย ก่อนนี่ป้อโคแม่โคเนี่ย กั๋นเปิ้นแล้วก๋านแล้วงาน เปิ้นไปขอบุญจากป้อโคแม่โคเนาะ ไปสูมาไปดำหัวกั๋นนะ ป้อโคแม่โคเนี่ย มันจะธรรมดานะ ปะโธ่ เป๋นแม่งานเก่าก็แล้วแหละ กั๋นว่างานใดนะ ของกิ๋นลำ เปิ้นตึงเล่าขานกั๋นเนาะ โอ้ ของกิ๋นเปิ้นลำได้ เปิ้นแหมกิ๋นลำนี่นะ อ้าว เปิ้นว่างัวควายต๋ายละเขาละหนัง คนเฮานี่ต๋ายละหยัง ละจื้อละเสียง ก็หมายความว่า โคกระบือนั้นก็เมื่อต๋ายลงนี่นะ หนังและเขานั้นก็ เปิ้นก็จะนำไปใจ๊ประโยชน์ได้ นี่ ใจ๊ประโยชน์ได้ แล้วก็สำหรับคนเฮานั้น เมื่อสิ้นชีวิตไปแล้ว ซากสังขารก็นำไปใจ๊ประโยชน์บ่ได้สักอย่าง บ่ได้สักอย่าง นอกเสียจากว่าจะเหลือจื้อเสียงเอาไว้เท่านั้น นี่ก็แต๊กั๋นเนาะ คนเฮาเนี่ย ยามเมื่อมันต๋ายนี่ จีวิตมีก้านะ ศรัทธาญาติโยมนะ ก็ลองก้า ลองว่า เอ้า อันเปิ้นจะมาฆ่าเฮาอะ เปิ้นซื้อจีวิตเฮาอะเนาะ สักล้านนี่ขายอะ บ่ไปขาย เปิ้นเฮาก็บ่ขาย 100 ก็บ่ขายก้า กว่าเฮาจะได้จ่ายนี่เฮาต๋ายไป เนาะ ในเวลาต๋ายไปแล้วจะเหลือหยัง งัวควายนี่ก็ยังเหลืออยู่นะ งัวควายจ๊างม้าต๋ายแล้วเหลือหนังดูเขาคุณยังก็เอาใจ๊ก๋านได้ จ๋าตี้สุดตับปุ๋มปอดไส้ คนเฮาก็ยังกิ๋นลำอิ่มต๊อง มนุษย์เฮาต๋ายสหายปี้น้องใผบ่ห่วงของอาลัยเน่อ สุดแต่ดูกโพะเอาขว้างเหไก๋ โกจักเป๋นภัยผีมาหลอกบ้าน นี่ คนเฮาเนี่ย ศรัทธา ต๋ายไว้เหลือหยัง แต่บางคนลูกเปิ้นกตัญญู หมายเขี้ยวนะบ่า เนี่ย หมายเอาเขี้ยวป้อเขี้ยวแม่ สำปองนี่ มาถามนะ ตุ๊ ตุ๊ อันเฮาเอาดูกป้อดูกแม่มาไว้เฮือนเนี่ย มันจะขึดก่อ มีสองอย่างเน่อ ถ้าหากว่าเฮาเอามาไว้ เอาไว้หิ้งปู๋จาเนาะ กราบอยู่หั้นตึงวันตึงวัน เข้ากราบออกกราบ ก๋างค่ำก๋างคืนก็กราบ ขอคุณป้อคุณแม่ มาจ้วยปกป้องคุ้มครองฮักษา กราบอยู่หั้นน่ะ เนี่ย อันนี้บ่ขึดเน่อ แต่ถ้าหากว่าเฮหั้นขาลาข้ามไปข้ามมา ขึดแน่นอน เออ ดูกป้อดูกแม่เนี่ย ฮักษาได้นะ ศรัทธา เปิ้นซ้ำเติมเปิ้นก็เอามาตุ๊บๆๆ หื้อมันละเอียด แล้วก็เอามากอบเป๋นพระหลอดพระโคง เอามาห้อยคอนะ คุ้มครองลูกได้นะ ศรัทธา อย่างเปิ้นเล่าหื้อฟังนะ อ้ายตั๋วนั้นเนี่ย เปิ้นจะไปก๊าไปขายอะนะ เอาดูกป้อดูกแม่ เขี้ยวป้อเขี้ยวแม่ เอามาเข้ากอบแล้วก็ไปเถิงน้ำตากลางตาง กิ๋นข้าว กิ๋นข้าวแล้วก็เอาถุงห่อข้าวไปห้อยไว้ตี้อันศาลาหั้นกะ โอ้ หยิบหลับไปกำสะดุ้งตื่น ปะโต้ ตะวันปอบ่ายไปแล้ว ฟ้าวเตียวไป กึ๊ดใจ๋ฮอด โอ้ ลืมถุงห่อข้าว เขี้ยวป้อเขี้ยวแม่ เอาห้อยไว้ศาลา ฟ้าวปิ๊กมานี่ ฟ้าวปิ๊กมาจะมาเอานะกะ แต่ก็เลยมาถามคนสวนตางมา คนหัน หันอันถุงเฮาห้อยอยู่หั้นเออ ตี้ศาลาหั้นน่ะ เออ หันอยู่หั้นน่ะ นี่หันคนเฒ่าเฝ้าหั้นสองคนว่ะ แน่ ดู ยังไปเฝ้าอยู่นะเนี่ย ขนาดเปิ้นต๋ายไปแล้วนะ ปกป้องคุ้มครองป้องกั๋นเนาะ แคล้วคลาดปลอดภัย ดูกป้อดูกแม่เน่อ ศรัทธาเน่อ จะไปลืมว่าดูกป้อดูกแม่เนี่ย เขี้ยวป้อเขี้ยวแม่นี่นะ เป๋นของตี้ว่าเอามาเป๋น ขนาดตี๋นสิ้นแม่ยังคุ้มครองลูกได้เนาะ เออ เถิงไหนน่ะ งัวควายต๋ายละหนังละเขา คนเฮาต๋ายละจื้อละเสียง ก็หมายความว่าโคกระบือนี่นะ มันต๋ายแล้วก็เหลือก้าเขา เขามันนี่ยังมีใจ๊ประโยชน์นะ ศรัทธา เขาเนี่ยเปิ้นเอาไปจดไว้ตี้หมู่เสาเฮือน กำก่อนมันเฮือนไม้อะ เสามันเปิ้นเฮือนไม้ เสากลางเปิ้นมีโด ซ้ำเติมก็เขาควายพ่องก้านี่ เอาตึงกะโหลกมันนะ ซ้ำเติมก็มีเขา มันเนี่ย กวางฟานน่ะ ตี้มันมีปิ้นแสกปิ้นแสกนะ กวางก็หาเนาะ เปิ้นเอาไว้ห้อยหมวกว่ะ แล้วเอามาโชว์เนาะ ไว้ห้อยหมวกเขา มันมีปิ้นกิ่งปิ้นงานะ เขากวางน้อยนั่นน่ะ เขากวาง แล้วก็เปิ้นก็เอามาไว้เนาะ คนเฮาก็ละไว้ ก็เหลือไว้แต่จื้อเสียงคุณงามความดีเต้าอั้นน่ะเน่อ ศรัทธาเน่อ จื้อเสียงคุณงามความดี ตี้จะต้อง อันอยู่กับครูหื้อลูกหลานได้เป๋นอนุสรณ์กั๋นต่อไป เอาแถมกำนึ่ง โง่เข้าโสน ยับเอาโตเมอลุน เป๋นจาใดก็หมายความว่า เถิงก๋านตี้ว่าเฮาชอบทำหยังมักง่ายล้ำไป นี่ เออ เฮาชอบหยังทำมักง่ายล้ำไปอะ เช่นว่า เมื่อว่าเฮาไปยืมของของปี้น้องจาวบ้านนี่เนาะ ยืมหยังก็ต๋ามเน่อ ทั้งๆ ตี้ว่าของนั้นน่ะ มัน ของตี้เฮาหยิบยืมมาน่ะ มันใก้ตี้จะเสียหายชำรุดไปแล้วนี่นะ เมื่อว่ามาเถิงเฮา เถิงมือเฮาเนี่ย มันเกิดชำรุดเสียหายไปแต๊ๆ เฮาก็เลยต้องชดใช้นะ หื้อเขา เพราะทั้งๆ ตี้ฮู้ว่ามันเถิงจะลุอยู่หั้นแล้ว เอ้ยนะ มันจะเสียอยู่หั้นแล้ว ก็จ๋ำเป๋นต้องไปนั่นเปิ้นน่ะ เหมือนเฮายืมรถน่ะ สะนะ ห้ามตี้นี่เปิ้นจะยืมกั๋นด้วยรถน่ะ รถเคิงก็ต๋าม รถยนต์ก็ต๋าม ถ้าว่าเจ้าของรถใจ๋ดีแต๊ๆ เนี่ย เปิ้นจะบ่หื้อยืมกั๋นนะ แล้วใผก็บ่ใค่ยืมโดย เพราะว่าเกิดว่าเฮาเอายืมรถ รถเปิ้นตะใค่ลุอยู่หั้นแล้วเนาะ รถเคิงเนาะ ซิกกะบุ้มนี่นะ โอ้ มันตะใค่ลุอะ เฮาเอาไป มันมาแต๊ดตะย่ำ มาลุแต๊ดเฮา เนี่ย ทั้งๆ ตี้ว่ามันเถิงจะลุอยู่หั้นแล้วนะ เฮาก็จ๋ำเป๋นต้องซ่อมหื้อเปิ้นเนี่ย วิญญาณโดนเนี่ย เปิ้นว่ายับโง่ตั๋วลุนนั่นน่ะ โง่ตั๋วก่อนเนี่ยมันเข้าสวนกิ๋นไปติ๊กๆ อะ กิ๋นไฮ่ กิ๋นหญ้าในสวนเปิ้นติ๊กๆ แล้วมันก็ออกไปเองอะ แล้วก็อันตั๋วลุนนั่นมา เปิ้นก็ยับเอาตั๋วลุนน่ะ เนี่ย ก็หมายความว่า คนตี้ยืมไปใจ๋ๆ เนาะ ยืมรถไป คนก็ขี่ขึ้นขี่ลง เป๋นหยัง แต่ว่ามันก็ลุไปเนาะ ลุไปเตื้อน้อยเตื้อน้อย เรียกว่า เถิงตี้เฮาแล้วลุกำเดียวเลย นี่ เฮาก็จ๋ำเป๋นจะต้องชดใช้หื้อเปิ้น นี่ อันนี้มันเป๋นอย่างอี้เน่อ ศรัทธา เป๋นกำว่าเก่าเล่าไว้ เป๋นหนังสือคำคมแห่งล้านนาของคุณพ่ออำนวย พระครูอำนวย กาลำพัฒน์นะ จัดพิมพ์โดยร้านประเทืองวิทยา แม่แดง รัตนา เปิ้นเอาถวายตุ๊ลุง เอาไว้แก้ขัดนะตุ๊ลุง ก็แก้ขัดไป ก็ในวันพูกนี้ก็จะเสาะสรรหามาแถม ศรัทธาญาติโยมตังหลาย สัปเตื้อก็เอาธรรมมาเตสน์พ่องก้า ธรรมตุ๊อุ้ยมาเล่าพ่องก้า ธรรมบรรยายพ่อง ธรรมอันนั้นอันนี้ มาเล่ามาบรรยายหื้อศรัทธาได้ฟัง กำเดียวจั่วโมงตี้สอง ตุ๊ลุงจะเอาอันนี้มาว่า เด็กเลี้ยงแกะ นี่ อันนี้ก็อันกำบ่าเก่าเน่อ เด็กเลี้ยงแกะนี่มันก็มีตั้งแต่สมัยตุ๊ลุงเป๋นเจ๋นหนึ่งเจ๋นสองกะ อย่างกับอันเจ้าเนี่ยกะ อย่างกับอันตี้เฮาเล่าเจ้าเนี่ย เด็กเลี้ยงแกะพ่องก้า แล้วก็หมากับเงาพ่องก้า ก่อนมันมีนะ แล้วก็นกกางเขนพ่องก้า ก่อนนี่ยังจ๋ำได้อยู่นะ อัน แต่เป๋นอันนิทานหยังต่างๆ ก็เดี๋ยวจะเอามาเล่าหื้อฟังเน่อ จั่วโมงตี้สอง เด็กเลี้ยงแกะ คนเฮาตางอู้ไหนก็มีหั้น สัปเตื้อก็มาอู้ พูดปดพ่องก้า ในก้าเนี่ย ไปจุไปหลายเปิ้น มอกเตื้อสองเตื้อเนี่ย แล้วก็เลยสร้างความบ่หื้อเปิ้นเจื้อถือ เพราะว่าเฮาอู้ไหนมีหั้น จุเปิ้นหลายเปิ้นนี่นะ ก็เป๋นก๋านตี้ว่าทำหื้อเปิ้นวิดก๋านวิดงาน เปิ้นก่ำลังบกสวนน่ะ ไปเอิ้นว่า หมาป่ามาเน่อ หมาป่ามาเน่อ นี่นะเนาะ ก็เดี๋ยวก่อน ก็เดี๋ยวก็ว่ากั๋น เอา โอ้ เวลาล่วงเลยไปนี่ ก็เดี๋ยวจะได้พัก แล้วก็จะได้ลาป้อดมนะ คืนป้อดมบ้านทุ่งเรดิโอ ต๋อนนี้จะเปิดสายกำแรกก่อนนะ ล่วงเลยเวลามา ก็เดี๋ยวเปิ้นจะตัดสัญญาณของป้อดม ของป้อดมนี่กว้างดู มาตางฝั่งละปูน ใผจะโทรมาก็โทรมา เปลี่ยนบรรยากาศได้ก้ำเนาะ เพราะว่าต๋อนเดี๋ยวนี้ก็จะมีหลายอยู่นะ เดี๋ยวกั๋นชั่วโมงตี้สองนี่ซ้ำห่างเนาะ กั๋นมีของป้อดมอะไรนะ ก็จะห่างไปแถม เจริญปอน 3030 ว่าจ้า ลุง อ๋อ แม่ อัน แม่บัวพัดอะ เจ้า แม่บัวพัด ฟังอยู่นะ เมืองฝางมาแล้วดู เจ้า ให้กำลังใจ๋อันตุ๊ลุงเน่อ ต้นซ่านเนาะ เจ้า อ๋อ กำลังใจ๋นะตุ๊ลุงเน่อ เออ ขอบคุณเน่อ แม่บัวพัดเอ้ย เจ้า โอ้ ยินดี ยินดีเน่อ สาธุ สาธุ เจริญปอน แม่บัวพัดเนี่ย เปิ้นอยู่ปุ้นนะ ต้นซ่าน เมืองฝางปุ้นเนาะ เจริญปอน ไหว้สาเจ้า ตุ๊ลุง แม่อยู่ไหนนะ อ๋อ อยู่ม่อนปินเจ้า แม่กัญญาเจ้า เออ แม่กัญญากั๋น เจ้า แม่กัญญาฟังเจ้าละกะ เจ้า เจ้า มาเจ้าก็ฟัง จะตื่นมา 3 โมง โอ้ ฟัง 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 แต่ก็หาตู้ ตุ้ย ตึ้งปะ ตึ้งต๋ามตุ้ยนะเจ้า เออ พูกก็ลองก้ำก้ำ พูกตะเปิดสายนักๆ อะเนาะ เจ้า เมืองฝาง โอ้ เมืองฝางมาสองสายแล้ว โอ้ แม่กัญญา หมอนปิ่น ไก๋กับ เจ้า พระบาทอุดม เออ มาเน่อ เจ้า มาเน่อ วันนั้นนะ จะเอาของดีไปฝาก เจ้า มากั๋นหลายๆ เจ้า ไปอยู่เจ้า เออ นะกะ ปี้น้อง สาธุเจ้า ครูบาอาจ๋ารย์ ตังปุ้นตะมาจัดหลายเน่อ ตังเวียงป่าเป้า ตังเฮาจากปูนเจียงใหม่ ตังปี้แหนมนะ สายตังนี้ก็นำทีมโดยท่านพระครูอภิวัฒนวิกรมประธานเฮานะ เจ้า ตังตะปูนเจียงใหม่ก็ไปเน่อ ฮะ ตุ๊ลุงแนะนำตั๋วหน่อยเน่อ หมู่จัก เออ ก็ผ่อ ก็ตี้ไปกั๋นวันนั้นก็จะหลายต๋นอยู่ ก็ผ่อแล้วก็จะมีกับตุ๊ลุงเนี่ย ก็ตี้จะหล่อเหลือเปิ้นหน่อยนะ เจ้า เจ้า ขอบคุณเน่อ แม่กัญญาเน่อ เจ้า เจ้า ไปปรากฏหลายเตื้อแล้วเนาะ น้ำบ่อสาวาเนี่ยนะ ไปหลายเตื้อแล้ว เจริญปอน กราบนมัสการท่านเจ้าผู้มีอันบารมีแฮง อ๋อ หลวงพ่อ หลวงพ่อ แม่น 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 เออ วันนี้จะได้ยินเสียง แฟนคลับเสียงเน่อ เปิ้นมานั่งเฝ้าฟังตุ๊ลุงยอง คือ หลวงพ่อมานิต เออ ถาวโร เปิ้นมานี่เปิ้นว่าเปิ้นอู้บ่ปดก็เก่งเปิ้นว่านะ เออ ขับรถเก่งหน่อย ไอ้ออกตายมาก่อนนั่งหิ้วกั๋นเนี่ยเดี๋ยวนี้ ตาลิโย เออ เดี๋ยวผมขอสาย อันอู้เปิ้นกำเดียวสองกำ เปิ้นว่าเปิ้นอู้บ่เก่งนะ เนี่ยเปิ้นนั่งในนี้นี่ เอามาหน่อย มาหน่อย เจริญปอน ป้อน้อย ป้อน้อย โอ้ อันนี้ขอบคุณครับ อนุญาตก่อนเลยครับ เออ ตาลิโย โอ้ ลุงนี่ผมได้ยินแล้ว ฮะ เออ ใส่หัวครับ นะครับ ก็ เออ ป้อน้อยมาแอ่วกะ ครับ ครับ เพราะว่ามีอย่างผมเรียนว่าขยะ ป้อน้อยศรีนวล ตาลิโย ครับ วันนั้นก็ปะกั๋นกั๋นเนาะ อันไป 12 กันยา ป้อน้อยสบายดีเนาะ ครับ สบายดี อ๋อ แต่ว่าผมก็ ดีครับ ไปตี้ ตู้วินโดว์ก็ว่านะ อ๋อ อันนั้น ผม ฟังตู้วินโดว์น่ะ ตู้วินโดว์เขาตู้ เออ ผมตะตู้เตะกันไปตู้ลุงยองอย่างเงี้ย ผมนั่งฟังตี้ตู้ นี่ครับ เออ เออ อ๋อ แก๊สดีเนาะ ก็เกิดเดินทำมัน เออ มาบ่ได้ นี่อย่างว่าละ คือมันก็นักเตะแล้วเนาะ มันต้องฟังนักเตะแล้วมันจะต้องไปฝึกหัดต่อไปอีกอะ เออ เอา อ๋อ ผมบอก ผู้จัดตุ๊ลุงนี่ผมก็จะฝึกไหนครับ เออ ป้อน้อยเกยมาตี้เฮานี่เนาะ ครับ ครับ เออ โอ้ ก็ขอบคุณป้อน้อยหลายๆ อ่ะเด้อ ครับผม ก็อู้จัดเก่งเนาะ อู้จัดเก่งแล้วเหรอ อ๋อ เออ มันอู้ตุ๊เจ้าเนี่ยบ่ตะใดเลย นั่นน่ะ เออ อาจจะอู้ มันก็อ้ากะ เออ เออ ตุ๊ลุงก็อ้าน่ะ ก๋านอู้กับศรัทธานี่มันปอตะใดเหรอ ก็อู้กับตุ๊เจ้าเหมือนกั๋นนี่ เน็ตพวกนี้ แต่พอง มันเจ๋งๆ อะครับ หลิ้นพอง โอ้ ดีแล้วกะ ดีแล้วกะ ป้อน้อย ครับ ขอบคุณนะป้อน้อยเน้อ ครับผม โอ้ สาธุ ครับ ป้อน้อยศรีนวล ตาลิโยเน้อ อันนี้นะ โอ้ ในนามของหลวงพ่อมานิต ถาวโร เออ เจริญปอน ครับ ไหว้สาครับตุ๊ลุง โอ้ ป้อน้อยบุญปันมาแล้ว ครับผม ติดต๋ามฟังตุ๊ลุงเน้อ เออ อีกอะ เตรียมของมาหื้อตุ๊ลุงหลายอย่างเน้อ แน่ เอาแล้ว เนี่ยฮะหมอ เออ เตรียมไว้ละ เตรียมไว้ละ เออ เออ ป้อน้อยบุญปัน เออ ครับผม จากเสาหิน เออ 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 ครับผม เสาหินฝาง ขอบคุณป้อน้อยหลายๆ เออ เจริญปอน ครับผม ป้อน้อยก็ตึงหันแล้ว หันตั๋วจริงนะ เปิ้นก็เอาแม่บ้านเปิ้นมาโตยนะ อันเนี้ยเน้อ ป้อน้อยบุญปันนะ ไอ้น่ะ ป้อน้อยบุญปันนี่เปิ้นเป๋นผู้ฟังอาวุโสเนาะ มโนคอนเสิร์ตนี่กะฮะ จื้อนามสกุล มโน เออ มโนคอน มันเป๋นคอนเสิร์ต ตี้ตุ๊ลุงไปเติมมาเปิ้น มโนคอน ป้อน้อยบุญปันนะ โธ่ ใจ๋ดีเนี่ย ปอโตยิ้มอยู่ซุยๆ แล้ว มีกิเลสโทสะ เจริญปอน เจ้า ไหว้สาเจ้าต้าน แม่อยู่ไหนจ๊ะ แม่อยู่เมืองฝาง เมืองฝางอะ บ้านใด จื้อหยังน่ะ แจ้งหัวลิน แจ้งหัวลิน เออ แต่แม่ข้ามมาไหมอะ แม่จัน ศรีเจ้า แต่แม่จันศรีอะ แต่กะ แม่จันศรี ท่านเป๋นตุ๊เจ้าตี้หล่อตี้สุด โยมจะเป๋นคนเฒ่าตี้ขี้เหร่ตี้สุด เดี๋ยววันตี้ 12 ปะกั๋น เมินเน่อ เมินเน่อ แม่จันศรีอยู่บ้านหยังก็ลืมไปละ บ้านแจ่งหัวริน เจ้า แต่แจ่งหัวริน แต่เนี่ย แจ่งหัวริน ก็ไปกะ อัน ก็คือว่าไปในฐานะตี้ครอบครัว ไปแอ่วหาตุ๊ลูกตุ๊หลานเนาะ ก็ในขบวนนี่ก็ตุ๊ลุงนี่จะเฒ่าเหลือเปิ้นหน่อย เขาว่าเหมือนเป๋นลูกเก๊า เป๋นลูกเก๊า ขอเป๋นลูกเก๊าแม่จันก็มาว่ามันเฒ่าล้ำไปว่ะ ยังหนุ่มๆ เฒ่าๆ ขอให้อยู่กับตุ๊น้องนุ่งสูงซ่องไป อายุ 70 ปลายแล้วลูก โอ้ ปอดีกะ 76 แล้วเจ้า ก็เสียงก็ยังแจ่มใสอยู่ แข็งแรงอยู่นี่แม่ บ่ค่อยแข็งแรงสักเท่าใดเจ้า ออกไปได้นิดหน่อย อันนั้นก็ระวังพ่องก๋านย่างก๋านเตียวเข้าห้องน้ำก้ำหยังก้าอี้นะแม่นะ เจ้า ต้องพยายาม แต่ว่าขึ้นไปแอ่วว่าบนพระธาตุหลวง อ๋อ พระธาตุเลย ปู้นนะ พระธาตุหลวงตี้ครูบาปู้นนะเนาะ กอกก้ำกอกว่ะ เจ้า ปะกะหากะ วันตี้ 12 อะ หลวงเนาะ เจ้า เจ้า โอ้ ขอบคุณแม่จันศรีหลายๆ เน่อ เจ้า สาธุ เนาะ มันฟังมาแฮงเนี่ย หลายอันนี่ละเนาะ เจริญปอน เอา ไหว้สาเจ้า ตุ๊ลุงเจ้า แม่อยู่ตางใดจ๊ะ อยู่บ้านเสาหิน แม่เม็ดอะเจ้า โอ้ แม่เม็ด ไปบ้านก่อ อันก่อน้อยบุญปั๋นนะเจ้า โอ้ นั่นปั๋น แม่เม็ด ก๋ายบ้านเจ้าจังหวัดน่ะ เออ เจ้า บ้านเสาหินเนาะ เจ้า ค้างมาหลายวันแล้วเนาะ 8 วัน 9 วันแล้วเนาะ แม่นนะกะ แม่นนะกะ เสาหินฝาง ตุ๊ลุง เฮ้ย ตุ๊ลุง อัน ตุ๊ลุงว่า ตุ๊ลุงยังใค่หล่ออยู่อีกอะ มันหล่อหลิงเนาะ มันอยู่ได้หล่อน่ะ มันก็หล่อเหลือเปิ้นหน่อย ก็ได้ยินว่าอัน ศรรามอีกจ้ะ ศรรามขาต่างหักเอานะ ตกหันขวาเอานะ ปกขาหลองสองอะ ศรรามนี่ลูก เมื่อก่อนนี่บท โอ้ หันตุ๊ลุง หันละ สองครั้งแล้วเนาะ หันละ หันละ น่ากะหันสองเตื้อละ คราวแรกนี่ก็ไปอ้างอิงไอ้กะ แต่ไปวัดเจดีย์เนาะ ปวด พวกแม่โบคีก็นะ เปิ้นมาเนี่ย ปิ๊กบ้านปิ๊กจอ อันต้นนั้นมาก็สีงามไว้ สีหล่อไว้ก็บ่ใจ้ อันนั้น ต้นนั้นมาก็บ่ใจ้ ฮะ ไปทำบุญขึ้นบ้านใหม่เนาะ ไปฟังอันขึ้นสีขาวของ คนนั้นก็ว่าฟัง ฟัง แล้วก็เปิดโทรศัพท์หื้อเขาผ่อ หื้อเปิ้นผ่อเนาะ อ๋อ ว่า อ๋อ เนี่ย กาตุ๊ลุงยองนี่เนาะ อ๋อ มันนึกว่าเฒ่าไอ้ไก่เนาะ โอ้ย ใจ๋ดี มันยังหนุ่มอยู่หรือบ่ ไอ้วะ ก็เปิ้นว่าเปิ้นเหมือนศรรามในไอ้หัวนั่นน่ะ ตั๋วจริงเสียงจริงเน่อ วันนั้นน่ะ 12 เน่อ แม่เม็ดเน่อ ไปผ่อกั๋นเน่อ ไปกั๋นหลายๆ เจ้า เจ้า จะเตรียมอันอาหารไปเลี้ยงส่งสักหน่อยนะ อู้กั๋นไป อ๋อ นั่น อ่ะกะ เลี้ยงเพลตุ๊ลุงเขา เดี๋ยวไปฉันเพล เจ้า เจ้า ออกรายการแล้วก็จะไปละ เจ้า ขอบคุณแม่เม็ดเน่อ สาธุ เจ้า อันเนาะ ญาติโยมตังหลาย เอาอกเอาใจ๋ อันฮักษาศรัทธากั๋นไว้เนาะ เจริญปอน ไหว้สาครับตุ๊ลุง น้องเบลเนาะ มาแล้ว ใจ้เหรอ ฮะ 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 แม่บุคคา แม่บุคคา โอ้ สุมาเต๊อะ ปี้หนาน โอ้ ปี้หนาน แม่ปูคา อันนี้ป้อหมอดู ครับ เนี่ย วันนี้มีวิธีเกี่ยวก้อมกึ่งน่องเลยนะ วิธีคือมันหนัก มันมีวิธีอย่างใดพ่องปี้หนาน ถ้าเกี่ยวก้อมกับปี้น้องเฮานี่นะ เฮาเอาก้อยเอามือเตะจ้องน้อยนั่นแหละ เตะไปเลย แล้วก็หายเลยอะ เอามือ เอานิ้วมือกดจ้องน้อยเนาะ กดไปเรื่อยๆ ก็หายอะ เนี่ย อี้นี่ กดไปเรื่อยๆ ก็คนเขาเอาน้ำลายนะ สุมาด้วยนะ น้ำลายแตก กดก็จะได้ นี่ มันถึงหาย ต้องปรุงลุกอะ ถ้าเจอก้อนหินอะ เฮาก็เอาซะเถอะ มันเอายามหนาวบ่นะ เฮาเหยียดข้านนะ บ่เอาแล้วเฮ้ย ลิ้นกูแล้วนี่ โธ่ มันตึงโต้งติงบ่ได้หรอ คือเอาไว้ใก้น่ะ ทำมาเกินนี้นะ เตะจ้องน้อยไปเลย กด หายอะ กดจ้องน้อยเนาะ กดไปเรื่อยๆ ศรัทธาก็ฟังไว้เน่อ อันนี้เป๋นความฮู้เน่อ ศรัทธาเน่อ อันใผเกี่ยวก้อมกิ๋นนี่นะ เอามือกดจ้องน้อย กดไปเรื่อยๆ ฮะ โอ้ มันบอก อาจ๋ารย์หมอมันบอกว่ากดต่อไว้เนาะ กดต่อไว้ แม่นอะ มันน่าจะบอกวิธี กะ ขอบคุณเน่อ ปี้หนานเน่อ โอ้ ครับผม อันนี้เปิ้นมาบอกต๋ามห้ายาเน่อ แก้เคล็ด แก้เคล็ด เกี่ยวก้อม เกี่ยวก้อมกิ๋น เจริญปอน ไหว้ มัสก๋ารเจ้า โอ้ แม่ครูก้า สันห้องห้วยไส้เจ้า ฮะ โอ้ เสียงเหมือนแม่ครูลาวัลย์ อันนี้แม่หยังก่อ แม่ป้าทอง ป้าบุญทอง เจ้าของพักฟังน้ำพักกูเตยนะเจ้า แม่ป้าบุญทอง แต๊ก่ะ แต๊ก่ะ นมัสก๋ารตุ๊ลุง อันอยู่ โยมแม่อยู่ ฟังตึงวันเนาะ เมื่อเจ๊าก็ฟัง 3 โมงก็ฟังเนาะ อยู่ โอ้ ติด ใจ ติดแล้วเหรอ ก็นี่ติดแล้ว เจ้า อยู่อัน ไปแอ่วมัน อยู่ หาห้อง อยู่สันน้ำเม็งอะ อยู่ไหนก่อ บ้านหยังก่อ อยู่ห้วยไส้อะ ห้วยไส้ แต่ห้วยไส้ ห้วยไส้ ห้วยยาบ แต่กะ แต่กะ เจ้า ห้วยไส้ ว่าก็ไปเล่ากะโลงเน่อ น้อง ห้วยยาบ โยมแม่อะเจ้า เอากะโลงอยู่นะ กะโลงอันชิ้นสลัดย่อม อ๋อ อันสามห้าวัดดอยหางบาดเนี่ยกะเจ้า แต่กะดอยหางบาดอะ ปี๋แล้วก็ได้กล่าวแล้วนะ เปิ้นจะมี เปิ้นตักบาตร มันน่าจะเอายาไปหื้อตุ๊ลุงนี่ โอ้ ดีกะ ดีกะ กราบนมัสก๋ารเน่อ เดี๋ยว เดี๋ยว โอ้ ขอบคุณเน่อ เจ้า แม่ป้าบุญทอง ห้วยไส้ เจ้า ห้วยยาบเน่อ เจ้าของอันยาตี้เปิ้นหื้อตุ๊ลุงแล้วเนี่ย เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่อมร ฟังอยู่เจ้า แม่ฟังอยู่ ฟังตึงวัน บ่ได้โทร แม่อมร ท่าดอยขัง เจ้า วันนี้โทรหื้อหน้อยนึ่ง มันบ่ได้ กั๋วว่าลืมอีกนะ บ่เป๋นหยัง เฮาก็โทรมาพร้อมกั๋น อันเดียวเฮาจะฮู้ว่าเปิ้นฟังอยู่ แม่น โทรมาเต๊อะ วันนี้ บางทีว่าจะเอาจ้วยอู้อะ บ่เอามาจ้วยนะ โทรหาก็เอา โทรหาก็ดีใจ๋แล้ว เจ้า เจ้า แม่ก็หื้อกำลังใจ๋ตุ๊ลุงอยู่ จัดรายก๋านไปเมินๆ อากาศถ้าแน่มีคนฟังเนาะ ก็ว่ากั๋นไปเนาะ มันตึงโจ้ ฟังเยอะแยะ คนตี้ไก๋ ว่าแต่เมื่อวานนี้ได้ฟังชั่วโมงเดียวน่ะตุ๊ลุง แน่ๆๆ อันนี้ บ่ได้ยินเลยเหรอ ฟังวันนี้ปอดมเน่อ เนี่ย เปิ้นได้ฟังชั่วโมงเดียว แต่เตื้อหน้าก็ถวายตึง 2 ชั่วโมงเน่อ แต่กะหื้อปอดมถวายหื้อเปิ้นเนี่ยได้ แต่กะอินดูเปิ้นน่ะ ตางแม่ทาเนี่ย เปิ้นฟังแค่ตึงกึ่งบ้าน ตึงอำเภอนี่ แม่ทาเนี่ยเปิ้นกั๋นว่า เจ้า ฟังหมดอะ ไหลไปฝ่ายหินมันไหนก็ตึง ไหนก็ น่ะ แผวไหนก็แผวท่าปลาดุกอะ ปลาดุกไปปราบยักษ์ แม่นละ ท่าปลาดุก ท่ากระโปด อะหยังปู้นก็ฟัง กั๋น ท่าปู้นเนาะ ตี้อัน ตัง ปม.2 ด็อกเตอร์เฮาเนาะ สองพลิกดวง นั่นจ้ะ ท่าชมพูเนาะ ขอบคุณแม่อมรหลายๆ เน่อแม่ เจ้า ขอบคุณแม่อมร แม่อมรท่าดอยขัง เจริญปอน ไหว้สาครับตุ๊ลุง โอ้ ไหว้สาเน่อ ตุ๊ปี้เจนเฮามาแล้ว เอกพล มูลโลก นะ ชุตินทโร ฟังตุ๊ลุงเน่อ โอ้ ไหว้สา ไหว้สา ปุตโต อันนี้นี่เป๋นบุญเน่อ ตี้เปิ้นโทรมานะ เป๋นบุญกับเป๋นหยังฮู้ตุ๊ลุง เป๋นบุญกับ เป๋นบุญกับ ปุตโต นักเทศน์เสียงทองอะ ปุตโต จากเสาหิน ฝั่งละปูน โอ้ย เทศน์บ่จ้างตุ๊ลุง มื้อนี้เทศน์เน่อ เน็ตกำแล้วแหละ ปุตโต ขอบคุณเน่อ ตี้เปิ้นโทรมาแต๊ๆ น่ะ โอ้ เป๋นก๋ำลังใจ๋หื้อเน่อ ตุ๊ลุงเน่อ โอ้ ครับ ครับ ดีเน่อ วันนี้จะไปตางใด ไปเทศน์ตางใดจ๊ะ วันนี้มี มีแต่เนาะ มีวันแป๋นครับ โอ้ แหมกำ แหมกำ แต่มีจะมาเผยแผ่ ปี๋แล้วผมก็ได้ฟังตุ๊ปี้เนาะ ตี้มาตี้กู่แก้วเนี่ย ปุตโต เน็ตเน่อ เขาถามว่าเปิ้นอยู่ตี้ไหนน่ะ ปุตโต ผมก็อธิบายเปิ้นนะ โอ้ เน็ตแต๊ๆ กู่แก้วตางใดน่ะตุ๊ลุง ฮะ กู่แก้วตางใด ฮะ กู่แก้วตี้ฮิมดอยน้อยเนี่ยกะ ตี้มาเตียดยามเข้ากำน่ะดู อ๋อ วัดอะหยัง ลืม วัดกู่แก้วนาคราชอะ กู่แก้วนาคราชอะ อ๋อ ครับ ตำบลน้ำดิบอะ มาแนะนำตุ๊ปี้หนึ่งเขานะกะ อ๋อ ครับ ตุ๊ปี้หนึ่งเขาเนี่ย เปิ้นเป๋นประธาน อบต. เลขาเจ้าคณะตำบลเนาะ ตุ๊ปี้หนุ่ม ตุ๊ปี้หนุ่มเฮาเนาะ ฮู้จักอยู่กะ พระครูปลัดทนงชัยยาพลโน นั่นๆๆ ประธาน อบต. ตุ๊ลุงก็เทศน์จัดหมดเหรอ ฮะ ตุ๊ปี้หนุ่มก็เน็ตกะ เน็ตอยู่ บ่ใจ้ตุ๊ลุงยองก็เทศน์ ตุ๊ลุงก็ไปเทศน์ไหนกะนะ ตี้ไหนก็แล้วหั้นเลยเนาะ เปิ้นหลาบเลย ไปว่ากั๋น ไปว่ากั๋น จ้วยกั๋นเผยแผ่ ตุ๊ลุงมันสอบไปตางเอี้ยเนี่ย ตางในคืนนี่นี่ เผยแผ่ตางเนี่ยเนาะ โอ้ เหมือนกั๋นน่ะ ตุ๊ลุง ก๋ำลังศาสนา น่ะกะ วันหน้าวันต๋าเน่อ จะเข้าไปไหว้สาต้านตุ๊ลุงส่ง แล้วก็ตุ๊ปี้ตวย ครับ ไหว้สาเน่อตุ๊ลุง ครับ ครับ โอ้ ไหว้สาครับ วันนั้นเปิ้นก็นิมนต์ตุ๊ลุงก็บ่ได้เมือสักกำ เปิ้นจัดวันเกิดเปิ้นตวย สืบชะตา แล้วก็ธรรมสัญจร เอา เจริญปอน แหมสายเนาะ เจริญปอนเจ้า แม่อยู่ไหนจ๊ะ อยู่บ้านทาเจ้า โอ้ ปี้น้องบ้านทา แม่หยังนี่ เจ้า แม่ลาวัลย์เจ้า เออ ดีก่ะ โทรก๋างคืนก็ได้ บันทา แม่ แม่บันทาเนี่ยแม่ ได้เจ้า ฮะ แม่ขนาดเจ้า แม่ทา แม่ทาขมาดนี่ แม่ขนาด เออ แม่ทาขนาดนี่เนาะ เจ้า เป๋นหมู่บ้านเจ้าเขาเจ้า อ๋อ เออ เออ โธ่ ดีก่ะ ดีก่ะ เปิ้นฟังกั๋นแล้วโทรมาตี้ไหน เออ ดีก่ะ บ้านเปิ้นน่ะ ฟังก๋างคืนก็ฟังเจ้า เออ เออ เจ้า น่ะ เมื่อวานนี้น่ะ มันบ่ค่อยชัดเน่อ เออ นั่นนี่ก็ได้บอกป้อดมด้วยเนี่ย นั่นน่ะ ป้อดมก็อย่าตัดสินใจ๋แล้วนี่ ได้ถวายเถิง 2 ชั่วโมงอะ แต่เดี๋ยวนี้ได้ยินชัดอยู่เนาะ วันนี้ได้ยินชัด เออ นั่นน่ะ ก็เดี๋ยวเปิ้นหมดชั่วโมง เปิ้นก็โซ่ โซ่เนี่ย อย่างแม่อมรว่า